藝術媠閣好，閣請解說兩句，我含你做參考。解說解說解文說字。好朋友，今日咱來開講一條台語的歌詞，這是吳樂天主演《傳奇人物廖添丁》電影第二集《台灣悲劇》的主題歌，號做《台灣人》。歌詞講番薯毋驚落土就來爛，伊的葉予人割，伊的藤咧盤。台灣人無地位，台灣人無人權，同胞怨嘆，鹹酸苦汫50冬。啊，台灣啊，台灣。會記得講，彼當陣吳樂天主演廖添丁的電影，造成真濟目暗的鄉親序大，原來入去戲台內底看。原因就是吳樂天老師家己咧講，講吼，這掠人啦、相命啦、各行各業，這目暗的朋友啊，平常時仔攏聽吳樂天講古，這馬吼𪜶專工欲來共吳樂天捧場啦。啊，你聽這个歌詞，真正表達台灣人的精神哦。當偌真濟先賢咧選舉的時陣，𪜶攏嘛兩句口號，講番薯毋驚落土爛，只求枝葉塊塊湠。對，番薯的葉予人割，番薯的藤咧盤。台灣人鹹酸苦汫日本界管50冬，無地位無人權。這條歌下半段按怎樣唱？咱來共聽看覓。講台灣毋是搖籃，搖人咧大漢。台灣前途袂暗淡，管他伊日頭當咧紅。阮希望，阮希望，希望青天白日出在東。台灣毋是旅館，予人咧歇喘，無伊無我，心茫茫。紅日頭總是會落山。阮希望，阮希望，希望大家合唱光復歌。吳樂天的古精彩，就是每一个角色袂輸敢若浮在眼前仝款。九頭鳥鼠耳，鼻仔翹上天，紅龜的，包含講目暗的阿賢師，包含講遐个漢奸大奸。辜顯榮啦、張海瑞啦、蔡萬良啦，一个一个講甲浮佇咱的目前，有跤有手。啊，歌詞內底咧講，紅日頭總是會落山，伊表達表達講日本時代咧界管總是會經過，結果台灣親像搖籃仝款，台灣親像旅館仝款，按呢咧搖人大漢，予人咧歇喘，一層閣一層外來政權。到落尾，日本時代才會精英，才會知影講反悔，才會知影講知識分子後悔講青天白日出在東，另外無仝款的遭遇。毋才講吳樂天咧講古，人講號做借古諷今。伊講吼，彼日本時代法官、日本時代警察，攏會食錢啦。無無，我毋是咧講這馬哦。上趣味就是咱這鄉親序大佇咧聽，就是這站上藝術。啊，吳樂天，吳樂天的一生，予人懷念。伊兩句話講古收煞順，一定會表明講人間冷暖情為貴，世事滄桑愈堅強，這有影。佇咧2019年3月16彼工，吳樂天來離開去，予所有這愛聽古的人，予所有這重視台語文化的人，永遠無限對伊的留戀啦。